Hi guys, I'm back again today with another N-Hyphen video, and today we're checking out N-Hyphen's Highway. After the set list catch up, right, I've been listening to Bills non-stop. Like, I cannot move past that song. Like, I have to play it like 3 times before I go to the next song, and then when I get to that song again, since I'm doing like the replay, I mean, of the whole set list, every time that I get to that song, I just have to play it like minimum three times of that song before I like move forwards. Oh, I'm so addicted to that song. But anyways, I hope they sing it in this one, but if not, it's okay. Well, we're gonna check this out. Before we do so, don't forget to subscribe, click the bell button, and let's get it. Hey, 안녕하세요. 잘 간다. 안녕하십니까. Go, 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 go. Yeah. 오, 멋있게 등장하는데. 오, 자연스럽게 파킹까지. 와우. 아이고야. Okay, 아이고야. Loving the denim. 자, 그럼 한번 인사를 드리고 시작해볼까요? 네, 인사하겠습니다. 원, 투. 네, 안녕하세요. 안녕하십니까. 와우. 오늘 뭔가 약간 분위기가 굉장히 색다르죠? 그러네요. 그쵸? 그렇네요. 분위기가 좋은데요. 세트가 너무 이쁜 것 같습니다, 오늘. 그렇습니다. 여러분, 저희가 이번에 3주년을 맞이했습니다. 엔하이픈. 벌써 3주년. 와. Already? 시간이 정말 빠르네요. 빠르네요. 저 1년째 때는 우리 피보였나? 1년 때 뭐 했더라? 뭐지? 하이브 인사이트 때 그 그거 한 거. 페인트 아, 페인트 같은 거. 아, 맞네. 1주년이라고. 와, 그게 벌써 아, 2년이야. 아, 그게 2주년 아니야? 얼굴에다가 붙이고. 그때가 아마 텐데. 맞아. 2주년이 교복 입고. 교복은 진짜 얼마 안 된 거 같은데. 얼마 안 됐네. 와. 네. 그래서 저희가 오늘 엔진분들 위해서 특별한 선물을 또 준비했잖아요. 맞아요. 오? 과연 무슨 선물일까? 무슨 선물이죠? 무슨 선물이지? 네, 바로 라이브 메들리입니다. 와! 메들리. 이렇게 라이브 메들리를 이제 엔진 여러분께 들려드리는 건 이제 처음인 것 같아서 맞아요. 더 뜻깊은 것 같습니다. 맞습니다. 저희가 이제 3주년까지 함께 해주신 엔진 여러분들을 위해서 이렇게 열심히 라이브를 준비했는데요. 예. 많이 즐겨주셨으면 좋겠습니다. 예. 네, 이번 라이브 메들리의 주제는 엔진에게 들려주고 싶은 노래입니다. 사실 엔진 여러분들께 들려드릴 곡들이라서 뭔가 선정부터 굉장히 쉽지 않았습니다. 맞아요. 저희가 엔진을 생각하면서 진짜 어떤 곡을 하면 좋을지 정해봤는데요. 긴 말 없이 바로 시작해볼까요? 자, 다들 준비되셨나요? 네. 오케이. 네. 가보시죠. Let's go! Let's go. 조명이 비춰 태양의 눈빛 그 빛은 날 불태웠지 그 빛은 나의 눈 가렸지 널 알고 나 꿈을 쫓아 답인 줄 알았어 No lie to you 분명히 와사비 속에서 마주한 내 안의 경계서 Like the moonlight 함께라는 내 기타 내 맘이 날 like yeah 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 열어줄래 너의 window 찾아 헤맨 나의 미모 내 맘이 날 like yeah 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 I'm your boyfriend I give you my love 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 I give you my love I'll be your boyfriend I give you my blood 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 Oh, we need more. Oh, we just listened to this song, so we know it's Loki. 멋지게 빛날게. What am I doing? 내게 아이고 귀여워라. 난 너만 인정해줘.
왔어. Let's get it. Let's go. Oh, oh. Turn up. Hey, hey. 원하고 있어 나만의 특별한 blockbuster 분명히 타고난 주인공 내 뜻대로 세상이 펼쳐진 I'm feeling it action 영화처럼 마음대로 세상을 흔들어 꿈꾸는 그대로 이루어져 하고 싶은 대로 다 흘러도 끝까지 hey. 살아남지 like a blockbuster blockbuster yeah. what block Let's go. 위하는 멋지게 나는 hero. 뜨끈 만큼 팔려 나게 하는 action figure. Let it go faster, 밟아 더 accel. 이래 찍고 다니는 ride. 너도 나는 멋져 보. 정해진 길은 없어 내 가정의 내 길로. 불가능도 가능케 안 된다면 CG로. Every day's a party, 지루한 친구는 뒤로. 원해 왔던 life, 이제 이 세상 여름 지겨. Are you paradox? Paradox, baby. The transition. What is that? Got me like, yeah, yeah, yeah. 착한 아이처럼 work, work. 비로내 숨겨 pop, pop, pop. 인생 반전 뒤에 충돌. But okay, this is my sign, as you do. 얻고 그런 이치. 지난 세기에 can no, no. 그냥 이거 솔직한 내 마음. Yeah, yeah, yeah. 무슨 뿐인 세상 부딪히고 또 부딪혀 yeah. 날 내버려둬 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 이대로 We bump it up 갇혀버려라 널 닥치게 만든 나의 new thought 나의 꿈속 color paradox 너의 현실보다 멋져 So call me PRDX invader Hey. Yeah, yeah, yeah. Come on. Oh. Oh, I don't think I know this song. Okay, Jay. Japanese. I'm falling, falling for you. This is for you. I make you, you make me. 애가 오면 남이 다 못소문이. I make you, you make me. 아르키 다 썩힘에 더 부탁이 돼. Don't leave me. 저 손님 영수 좀 필요하세요? My song. Okay, Blossom and Bills are my song. Now. Let's go. 적당했던 끝인사 맵지 않은 마지막 우리 마음의 이별 중에 가장 좋은 예가 될 것 같아 자꾸 묻던 내 방금 숙제를 다 끝낸 맘 즐거웠어 한동안 내게 꽂힌 invoice 몽시된 아픔들 분명 다 지불했다 생각했는데 it's not paid Sign 갑작스레 재촉하는 feels with a sign 눈물로 배우게 된 bright prize I don't wanna let you go 돌이킬 순 없을까 no time 아파야 할 사람 위로 쌓아가는 time 순전 비싸져만 가 이별의 prize I just wanna let it go Yeah. 바로 올라가 보자. Everybody, put your hands up. Oh, karma. Hey. 운명을 몰아줘들 푸른 걸라. Don't give a word. 우리 연결한 피의 karma. So I don't give a
사랑의 송곳니에 묵히 나부터 다음 생에 그 다음 생도 널 반드시 찾아갈게 다음 생에 그 다음 생도 엔진과 함께 운명을 몰아줘 내 불을 떠나 Don't give a word 우리는 gonna play it come so well 시간이 건너서 헤어섬을 넘어서 너의 손꼽에 묶인 날 붙어 Don't give a word 오 예. 와우. 재밌구만. 와우. 네. 아 우리가 엔진한테 들려주고 싶은 노래가 이렇게나 많았네요, 여러분. 여러분, 근데 저희 이번 뮤직 톡쇼가 이름이 뭔지 아세요? 어? 뭐죠? 하나 둘 셋 하면은 이제 오케이. 셋 둘 하나 하이웨이. 왜 셋 둘 하나 하나 둘 셋 하이웨이. 네, 하이웨이인데요. 이제 지금까지 사실 되게 많은 것들을 했어요. 맞아요, 맞아요. 엔진과 함께 하면서 뭔가 기억이 남는 뭔가 그런 활동이나 어떤 무대가 있을까요? 저는 진짜 바로 생각나는 건 그 독일 프랑크푸르트 첫 함성 소리가 풀린 공연이었어요. 저는 진짜 전 사실 또 그렇게 큰 무대에 가본 적이 없어요. 그렇죠. 그러니까 진짜 감동인 게 네. 거기가 한 5만 명이었어요. 거의 맞아요, 맞아요. 거의 정말 많았는데 그렇게 함성이 컸던 게 그만큼 엔진이 많았다는. 그렇죠, 그렇죠. 거는. 그런 큰 소리를 전 처음 들어봤어요. 큰 함성을 처음 들어봤어요. 그게 진짜. 아직까지도 네. 약간 NF은 저희가 공연한 것 중에 제일 큰 규모였지 않아요? 그리고 그 야외여가지고 더 좋았던 기억이 맞아요, 있어요. 심지어 첫 함성이 되는 곳이었어. 와 진짜 그때 충격이. 함께. 저는 기태 활동 기태가 생각이 나는데 오. 그때가 뭔가 모든 게 다 처음이라 원래 아는 길을 가는 것보다 모르는 길을 가면 더 무섭잖아요. 좀 더 오래 걸리는 아. 것 같고 그래서 그때 약간 좀 되게 뭔가 긴장하면서 엄청 되게 긴장하면서 활동했던 기억이 있습니다. 사실은 이게 저희가 또 정말 짧은 시간 안에 데뷔를 했기 때문에 저도 그런 부분이 되게 부담이었고 좀 쉽지 않았던 게 생각이 나긴 하네요. 그때 그리고 다이어트 해가지고 아 다이어트 너무 살이 어디 있다고 너무 힘들었어 너무 힘들었어 와, 그때 막 다들 예민해져가지고 막 고구마 스틱 하나에 막 싸우고 내 고구마 스틱이야 유일한 간식이에요 그래가지고 그거 하나 없어지면 이제 바로 이제 전쟁 나는 거예요 그래야지 지금 먹는 밥이 더 맛있잖아 그렇긴 해 3년 뒤 먹을 밥을 더 맛있게 먹기 위해서 내가 다이어트를 하긴 했어 각자 곡을 선정해주셨잖아요 그러니까 어떤 계기로 어쩌다가 곡을 선정하게 되셨는지 한번 얘기를 해볼까요? 저는 사실 카르마를 선택을 했는데 사실은 엔진분들한테 들려드릴 곡들이 너무 많은 거예요 그래서 가장 최근에 저희가 투어를 다녀오면서 가장 기억에 남았던 순간이 무엇이냐 떠올렸을 때 이 곡을 부르고 있는 제 모습이 되게 자랑스럽고 오. 우리 엔하이픈도 자랑스러운 그런 그 기분 어깨가 올라간 그 기분을 뭔가 엔진분들이 같이 느꼈으면 좋을 것 같아서 그래서 그러게 됐습니다 오, 네, 카르마 진짜 좋아요. 공연 맞아요. 최적화 곡이에요. 샤라웃과 함께. 맞아요. 너무 재밌어요. 네. 네. 카르마를 제이가 한 줄 알았는데. 오, 저도. 제이가 너무 좋아해가지고. 저도. 카르마. 아, 좋아하긴 하지. 저는 사실 랜민을 했는데, 저 아직도 랜민 처음 그 가이드 들었을 때가 기억나는데, 그 노래 중에서 랜민이 가장 좋았어요. 오. 개인적으로. 그래가지고, 약간 이승현이 말했던 그 하이웨이. 데뷔 앨범부터 네. 이렇게 쭉. 오는 거다 보니까 네. 그래갖고 렛미인을 네. 선정했습니다 실제로도 제 친구들 사이에서는 아직 데이원의 저의 모습으로 기억하는 친구들이 굉장히 많아요 그 뒤로 관심이 없어서 그런 거 아니에요? 너무 옛날에 3년 됐어요 그게 좀 섭섭하긴 한데 근데 그 당시에 어떤 저의 모습이 되게 보기 좋았나 봐요 아, 그것도 인상이. 일부니까 니키는 어떤 곡을 골랐는지 저는 파라독스를 골랐는데 네. 이유는 그냥 제가 엔하이픈 곡 중에서 제일 좋아하는 곡이기 때문에 뮤비도 되게 잘 나오긴 했어 네
전 노래도 좋지만 I wanna know what's your favorite NHYPEN song. 안무가 되게 힙하고 되게 그 당시 때 그 무대들이 너무 기억에 남아가지고 여기서 꼭 하고 싶다고 생각해서 이거를 이 곡을 골랐습니다. 네. 근데 니케 제가 파독할 때 제일 행복해 보긴 해요. 아, 그래요? 2절에서 이제 차근하처럼 웍웍 하러 가면 제가 이제 이렇게 뒤로 돌면서 니키 표정을 준비하는 게 보이죠. 근데 진짜 이렇게 되게 행복하게 입맛 하시고 있어요. 차근하게 뭔지 보여줄게. 또 워낙에 또 몸이 그루비하니까. You're in paradox. I'm gonna watch him. 메리페스토 때는 앵콜이었어요. 아 맞네. 그래서 뭔가 더 맞다. 기억에 남는 것 같아요. 성훈 씨 뭐 갑자기 나왜 했다. 저는 블라썸을 했는데요. 아, 블라썸. 블라썸. 오늘 블라썸. 드셨나? I like blossom. 오늘 블라썸 했는데요. My first time listening and I love it. 얼마 전 일본 투어에서 굉장히 의미 있는 곡이기도 하고 일본에서만 불렀잖아요. 그래서 이렇게 한국에 와서 또 더 많은 엔진 분들께 보여드리고 싶어서 이렇게 선정을 했습니다. 오. 일본에서 블러썸 이렇게 할 수 있었는데 왜 안 했어? 바로 거기 있었는데. 네, 아 그리고 이제 곡이 굉장히 저 되게 좋고 약간 되게 감성적인 어떤 아련한 느낌이 나오잖아요. 그래서 좀 쿨다운한 시간도 필요할 것 같아서 저희 이 고속도로 안에서 네. 오. 살짝 휴게소 같은 느낌. 좋다. 잠깐, 아 선호했음? 안 했어. 아, 안 했음. 아직 안 했음. 이제 했음. 됐어. 네. 저는 10months를 했는데요. 저희가 이제 3주년이기도 하고 뭔가 좀 데뷔 초 때를 한번 되돌아보면 또 좋지 않을까 해서 뭔가 그 풋풋했던 그 시절을 10months로 이제 한번 떠올려 볼까 해서 풋풋하게 했습니다 그때. 근데 진짜 10months 하면은 전 아직도 Because I love you. 산옥할 때. 그러니까 그 컴백쇼 가서 산옥할 컴백쇼, 때. 컴백쇼. 그때가 기억나네. 와, 그때 뭐 했었지? 제이크 형 이거 엔딩 이거 아, 10초 동안 아 그거 맞다 그거 기억나요? 렘밍 그 스탠바이 3분 기다리고 나 팔 진짜 근데 나랑 성훈이가 진짜 나 너무 힘들었어 진짜 진짜 네. 진짜 힘들었지 다 추억이죠 저는 빌즈를 했어요 어 근데 뭔가 빌즈 했을 것 같아 That's my boy 빌즈 뭐 카르마 이런 곡처럼 신나는 곡도 되게 좋아하지만 뭔가 빌즈처럼 좀 약간 잔잔하고 로맨틱하고 약간 그런 노래도 개인적으로 좀 좋아하기도 하고 뭔가 엔진분들 되게 좋아하시는 것 같아서 오늘 뽑았습니다 저 아니어도 누군가는 넣었을 것 같아요 빌즈가 상황극하기 좋아가지고 들어갔어 들어간 게 좋은 것 같긴 해요 다양하게 할 수 있잖아요 그래서 이게 국밥집에서 이모한테 빌즈 달라고 하는 것도 있고 뭐 그런 거 레스토랑에서 좀 해석하는 거는 각자의 마음이 그쵸 있겠지. 해석은 본인의 자유니까 네 마지막으로 우리 정생 씨. 네, 블록버스터를 선정했는데요, 저는. 이게 저희가 위버스 콘 때였나? 예전에? 맞아요. 그때 말고는 공연에서 이렇게 쓴 적이 없었잖아요. 그래서 되게 팬분들도 뭔가 안타깝게 생각했던 그런 불후의 명곡이지 않았나? 라는 생각을 저는 항상 해왔는데, 이번 투어로 뭔가 이제 저희가 부활을 시켜가지고 이렇게 오. 다시 쓰게 된 이런 기쁜 것을 축하하기 위해 또 나 뭐라는 거니? 네 어쨌든 그래서 제가 제일 좋아하는 곡이어서 선정했습니다. 이 곡들로 사실 구성된 게 저는 이게 딱 이 여행을 이 시간 여행에 딱 맞는 그런 곡들인 것 같습니다. 겹칠 줄 알았는데 이렇게 안 겹치는 것도 되게 신기하네요. 네. 벌써 3주년이라니 시간이 정말 빠른 것 같은데요. 다들 소감 한마디씩 해볼까요? 네. 어떠셨어요, 선우 씨 어떠세요, 3주년? 일단 저는 벌써 3주년이라는 게 사실 안 믿겨지고 뭔가 시간이 좀 빨리 지난 것 같고 빨리 지나갔어 앞으로 이제 4주년, 5주년, 6주년, 7주년 뭔가 점점 이제 시간을 흐를수록 뭔가 더 어떤 일들이 있을지 정말 기대가 되고 이제 그때도 이제 기념을 할 때 또 재밌게 하면 재밌을 것 같습니다 알겠어. 어, 예. 좋았어. 네, 벌써 3년이 지났다니 너무 믿기지가 않고요. 진짜 데뷔 라이브를 했었잖아요, 저희가. 아, 그렇죠. 예. 그때 위버스 라이브도 아닐 때죠. 예, 그렇죠. 그때가 진짜 엊그제 같은데 너무 3년이라는 시간이 되게 빨리 지나간 것 같고. 근데 앞으로 이제
선우 형이 말했던 것처럼 4주년, 5주년 함께 할 거니까 너무 네 기대가 되고요. 이제 멤버들이랑 같이 더 큰 무대, 더 좋은 상, 네 좋은 성적을 네 얻었으면 좋겠습니다. 네 감사합니다. 아니 무슨 수상 소감이야? 수상 소감. 너 무슨 대상 탔어? 이렇게 3주년을 맞이했는데 이렇게 기념해서 뭘 할 때마다 이제 옛날 생각이 많이 나는 것 같아가지고 그때는 그랬지라고 생각할 수 있는 그런 추억들이 많은 것도 뭔가 되게 좋은 것 같고 그리고 3년 동안 되게 열심히 해서 그런 추억들이 많은 거라고 생각해요. 그래서 되게 이제 엔하이픈이 자랑스럽고 앞으로도 더 많이 성장을 할 수 있을 것 같습니다. 잭상? 정말 앞으로 이 3년 안에도 이렇게 많은 걸 했는데 앞으로 남은 시간 더 많으니까 더 많은 추억과 좋은 시간을 더 엔진분들과 만들 수 있을 거라 저는 생각을 합니다. 되게 뭔가 본격적으로 활동을 진짜 엔진분들 만나서 하는 게 한 지는 별로 안 된 것 같은데 앞으로는 더 많이 자주 할 수 있으니까 되게 개인적으로 기대를 하고 있고 엔진분들도 기대를 많이 해주셨으면 좋겠습니다. 앞으로도 잘 부탁드립니다. 잘 부탁해요. 뭔가 제 기준에서 저희의 1대1을 봤을 때 지금 3년까지 많은 것들을 했다는 건 기억이 나는데 그게 지나간 속도는 엄청나게 빠르게 지나갔던 것 같아요. What? 그게 되게 엔지니어 분들이 뭔가 옆에서 계속 힘도 주시고 같이 즐겁게 공연하면서 다 같이 놀고 그런 세월들이 있었기 때문에 이렇게 쉽게 시간이 지나갔지 않았나 라는 생각이 듭니다. 앞으로 엔지니어 분들이랑 더 많이 가능하면 30년 가능한다면 내가 가능하다면 오. 300년 같이 Well, you guys are vampires, so 300 years is doable. 앞으로도 잘 부탁해요. 300년은 불가능할 것 같아요. 네, 그건 난 가능해. 뱀파이어라서. 네, 저 뱀파이어. There you go, there you go. 올해가 1820살인가 그래가지고. 아, 네. 네, 그렇답니다. 저는 일단 기쁜 마음이 가장 큰 것 같습니다. 일단 3년, 너무 빨리 지난 것 같아서 아쉽긴 하지만 전 딱 이 세트장 보자마자 이제 저희가 떠올랐어요. 약간 그렇지 않아요? 난장판? 이거 약간 요거는 약간 파라독스 인베이션 아, 트럭. 아, 약간 그리고 이거 약간 그거 같다. 네. 어퍼사이드 그 저희 스페셜 비디오 찍었을 때. 맞아요. 아, 그리고 이제 요거는 퓨처 퍼펙트. 가솔린. 그리고 요거는 이제 팔에 있는 프릴. 아. 이거는 조금 끼워. 이거 좀 오하고. 그건 좀 너무 갖고. 약간 이런 공간을 생각, 분명히 이런 걸 생각하면서 만드셨을 텐데. 오. 약간 저희가 한 시간이 더 지나고, 막 3, 4년, 막 5년, 막 이렇게 지나서 보면은 여기가 꽉 채워져 있으면은 좋겠다는 생각을 좀 하고요. 네. 그리고 엔진분들이 항상 응원해주시고 만들어주셔서 저는 더 자신감이 생기는 것 같고 더 열심히 해서 더 많은 엔진분들이 생겨서 이제 그런 것들을 나눴으면 좋겠는 마음입니다. 네, 저보다는 저희 멤버들과 엔진분들에게 축하한다는 얘기를 하고 싶습니다. 오예. 와. 리더님. 네. 근데 진짜 저희가 막 스케줄이 적은 편이 아니었잖아요. 그래서 막 잠 못 잘 때도 있었고 그랬는데 지금 와서 보니까 뭔가 추억이 된 것도 되게 많고 뭔가 그 과정을 통해서 지금의 이 모습으로 있을 수 있는 게 아닌가 싶고요. 그리고 앞으로도 뭔가 약간 엔하이픈이라는 이미지를 떠올렸을 때 뭔가 되게 긍정적인 그리고 아이돌의 의미가 우상이잖아요. 약간 그런 약간 되게 멋있는 약간 되게 닮고 싶은 배우고 싶은 그런 사람들이 되어 있으면 좋을 것 같습니다. 앞으로 엔하이픈이 더 많이 활동을 해가면서 그리고 3년 동안
같이 있어주신 우리 엔진분들께 항상 너무 감사하고요. 그리고 우리 멤버들 너무 수고 많았고 앞으로도 더 수고합시다. 화이팅! 화이팅! 어, 화이팅 한번 할까요? 오케이. 오케이. 엔 하이픈. 우리 정한 걸로. 엔 하이픈 70주년을 맞아요. 아, 오케이. 엔 하이픈. 하나, 둘, 셋. 네. It's okay. 아, 화이팅했다. 아, 좋습니다. 끝이에요. I'm so happy they did deal. 슬레이트 치겠습니다. And I got to know Blossom. 안녕. 바이바이. 떡볶이 먹으러 가자. 바이바이. 제가 지미 집. 저는 오늘 떡볶이 먹습니다. 선디 누나 떡볶이 먹고 떡볶이. Every video I see them, they are talking about 떡볶이. 제가 엔진 분들한테 한마디씩 먼저 할까요? 약간 릴레이처럼. 어, 오케이. 오케이, 릴레이로. 릴레이로 그 엔진 여러분 뭐 이런 말이 오케이. 좋아요. 오케이. 오케이. 사랑하는 우리 엔진 여러분, 드디어 3주년입니다. 저는 말이에요. 너무 감사한 마음을 항상 갖고 있습니다. 엔진과 함께해서 아주 행복한 3년이었는데요. 앞으로도 4주년, 5주년, 6주년, 7주년 함께 저희와 함께해요. 엔진, 병행하자. 화이팅! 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 Perfect. 엔 하이픈. That was so good. It's been a while since we sat down with N-Hyphen, virtually, of course, like reacting to them in that sense. Maybe next video will be, I don't know yet. You guys can request if you want to. But I'm excited to see them this weekend. Yeah, this weekend, because this will be uploaded on Monday, I believe. I'm doing it on a Sunday, but it will be uploaded tomorrow, Monday or Tuesday, one of those days. It's gonna be fun. It's gonna be fun. I can't believe it's already 3 years. Oh my gosh, time flies so fast. And yeah, thank you guys for joining. I'll see you next, the next upload. Bye!